అయితే ఈ ఆస్తమా ఉన్న వాళ్ళకి రాత్రులు చాలా ఇబ్బంది. నిద్ర పట్టకపోవడం అనేది చాలా కామన్ వాళ్ళలో. ఎందుకు అంటే వాళ్ళకి సింప్టమ్స్ నైట్ టైమ్ ఎక్కువవుతాయి. ఈ చెస్ట్ టైట్‌నెస్ అవ్వచ్చు, ఆయాసం అవ్వచ్చు, పిల్లికూతలు అవ్వచ్చు, దగ్గు. కొంతమందికి ఎంత దగ్గొస్తుందంటే ఇలా పడుకుందామని చూస్తారు, దగ్గొచ్చి లేసి కూర్చుంటారు. ఇలా పడుకోగానే ఒక నిమిషంలో దగ్గొచ్చేస్తది. కొంతమందికి ఒక 5 నిమిషాలు, ఇంకొంతమందికి ఒక గంట. ఇలా కొద్దిసేపట్లోనే వాళ్ళ దగ్గు వచ్చి నిద్రని డిస్టర్బ్ చేస్తుంది. అది దగ్గు వల్ల డిస్టర్బ్ అవ్వచ్చు, పిల్లి కూతల వల్ల డిస్టర్బ్ అవ్వచ్చు. పిల్లి కూతురు ఉంటే అసలు నిద్రే పట్టదు ఫస్ట్ ఆఫ్ ఆల్. రాత్రంతా కూర్చున్న పేషెంట్స్ చూస్తాను నేను. అంటే ఎంత తీవ్రంగా ఉంటుందంటే వాళ్ళకి రాత్రి నిద్ర పట్టదు, నడిస్తే ఆయాసం వస్తుంది. సో కూర్చోలేరు, పడుకోలేరు, నడవలేరు. అంటే ఒకలాంటి సివియర్ డిస్కంఫర్ట్‌లో ఉంటారు వాళ్ళు. వాళ్ళే కాదు, ఒక ఆస్తమా పేషెంట్ నైట్ సఫర్ అవుతున్నాడంటే అది ఎస్పెషల్లీ పెద్దవారైనా లేదా చిన్న పిల్లలైనా సరే ఆ ఫ్యామిలీ మొత్తం కూడా సఫర్ అయ్యే అవకాశం ఉంటుంది. ఎందుకంటే ఒక చిన్న బాబు పడుకోవట్లేదు దగ్గుతో అంటే తల్లిదండ్రులు కూడా పడుకోవడం కుదరదు. వాళ్ళకి ఈ బాబుకి ఏమవుతుందనే ఒక ఆవేదన ఉంటుంది. దాని తర్వాత ఎందుకు ఇలా ప్రతిసారి అవుతుందనే ఆందోళన ఉంటుంది. సో వాటి రెండిటికి కూడా ఒక మంచి పల్మనాలజిస్ట్ సంప్రదిస్తే కనుక కారణం ఏంటి అని తెలుస్తుంది. అది ఆస్తమానా ఇక వేరే జబ్బా అనేది తెలుసుకోవాలి ఫస్ట్. ఎందుకంటే దగ్గు ఆయాసం అనేది వందల జబ్బుల్లో ఉన్నాయి. కానీ అది ఆస్తమా అని మనం ముందే చెప్పలేము. అది కరెక్ట్ చూసిన తర్వాతే మనం ఐడెంటిఫై చేయగలుగుతాం.